ఓకే, అందరైతే మిర్చి మిషన్ గురించి అడుగుతారు. అసలు ఏ మిర్చి మిషన్ ఏది తీసుకుంటే బరాబర్ పనిచేస్తుంది. మిర్చి మిషన్ల గురించి నన్ను చాలామంది అడుగుతారు. కాకపోతే ఈ రోజు నేను కొన్ని మిర్చి మిషన్స్ అయితే పట్టుకొచ్చిన. ధర ఎక్కువనే ఉంది, కాకపోతే మీరు చూసి తీసుకోవాలి. అది ఎట్లా అంటే ఇప్పుడు కొన్ని మిషన్ల గురించి చెప్తాను, ఆ మిషన్ల గురించి మీరు వినండి. ఫస్ట్ చిల్లీ పౌడర్ మిషన్ అంటే ఇది 45,000 ఉంది ప్రైజ్. అంటే ఇది మోటార్ లేకుండా ఇస్తారు. బాడీ మొత్తం స్టీల్ బాడీ, గంటకు 200 కిలోలు తీస్తుంది. ఇది దాదాపు మీకు 5 HP మోటార్ ఉంటే మాత్రమే ఇది పనిచేస్తుంది. సింగిల్ బేస్లో 3 HP మోటార్కి అయితే ఇది పనిచేయదు. అదేవిధంగా ఈ మిషన్ అనేది 7 ఇంచుల దాకా ఉంటుంది. సింగిల్ బేస్లో 5 HP మోటార్ ఉంటే మాత్రమే ఇది పనిచేస్తుంది. ఇది సింగిల్ ఫేస్ కాదు, ఇది డైరెక్ట్ 3 ఫేస్. ఇది పెద్ద మిషన్ ఆడు 3 ఫేస్లో ఒకటి పట్టుకొచ్చిన. ఇది ఎంత అంటే 1,00,000 వస్తుంది. దీనికి సపరేట్ మోటార్ ఇస్తారా అంటే ఇస్తారు, కాకపోతే గంటకు 500 కిలోలు తీస్తుంది. గంటకు 1,00,000 పెట్టాలి. మిషన్ మోటార్ 2 వస్తాయి. మొత్తం స్టీల్ మిషనే, స్టీల్ బాడీ మంచిగా ఉంటుంది, పెద్ద ఎత్తున ఉంటుంది. గంటకు 500 కిలోలు అంటే మీరు పోస్టానికి మీకైతే అమ్మ రావాలి, కానీ మిషన్కి అయితే అమ్మ రాదు. అలా గుంజేడు సైడ్ పెడతారు. ఓకే, రెండో మిషన్ అర్థమైందిగా. ఇక మూడో మిషన్కి వెళ్దాం. ఇది సింగిల్ ఫేస్లో 3 HP మిషన్. రేకు అంటే మనం రెగ్యులర్గా చూస్తూ ఉంటాం కదా, నార్మల్గా బ్లోయర్ మిర్చి బ్లోయర్ ఉంటుంది 5 ఇంచులు. సేమ్ అది. ఇది ఎంత అంటే 27,000 ఉంది మోటార్ లేకుంటుంది. అదేవిధంగా 3 సంవత్సరాలు గ్యారెంటీ ఇస్తారు. దీనికి రేకు బాడీ అన్నట్టు, మళ్ళీ బాడీ కూడా ఈ బేరింగ్లకు పత్తులకు కానీ 3 సంవత్సరాలు వారంటీ ఇస్తారు. మీరు కావాలంటే దీన్ని పర్చేజ్ చేసుకోవచ్చు. కానీ గంటకి ఇది 25 నుంచి 30-35 కిలోలు మాత్రమే ఇస్తుంది. ఎక్కువ అవుతుంది కనుక కంపల్సరీ మన దగ్గర ఉన్న సిటీలో ఫ్లోర్ మిల్లు ఉంటుంది. ఫ్లోర్ మిల్లు పోయిన తర్వాత సింగిల్ ఫేస్ అయితే సింగిల్ ఫేస్, 3 ఫేస్ అయితే 3 ఫేస్ అక్కడ చూపిస్తారు మీకు. ఎట్లా అంటే 7 ఇంచులు ఉంటుంది, 10 ఇంచులు ఉంటుంది, 15 ఇంచులు ఉంటుంది. మిర్చి బ్లోయర్ అనేది పెద్దవి ఉంటాయి. ఇప్పుడు 7 ఇంచులు అనుకోండి, 7 ఇంచులకు అయితే సింగిల్ ఫేస్లో 7 ఇంచులని ఒక 3 HP మోటార్ ఇస్తారు. దానికి సపరేట్ అన్నట్టు. ఇది మీకు 60,000 70,000 రూపాయలకి అయితే వస్తుంది. ఇది గంటకు 50 నుంచి 60-70 కిలోలు ఈజీగా కమ్సే కమ్ మిర్చి అయితే తీస్తుంది. ఇక సగ్నాల పిండి అంటే మాత్రం 100 తీస్తుంది కావచ్చు. అలా తీసి పారదొబ్బుతుంది. అంటే 70,000 కంపల్సరీ 70,000 ఉంటుంది. నేను అంతకుముందు వేయినప్పుడు చూసిన బాడీ కూడా కొంచెం పర్లేదు, మంచిగానే ఉంది. అంటే ఇప్పుడు పాత మిషన్లో ఏం చేసిందంటే ఒక 1 ఇంచు మందం తోడు వస్తున్నాయి. కానీ ఇప్పుడు ఏం చేశారంటే ఇలా 1/2 ఇంచు మందం పెడుతురు. మందం బాగా అంటే బాగా తోడు, ఇంత తోడు పెడతలేదు, గింతంతనే పెడుతురు. ఆ మందం దొడ్డు ఉన్నది ఎక్కువ యూస్ తీసుకోండి. మళ్ళీ అలా పండ్లు కూడా ఎలా ఉన్నాయని దాని లోపల ఇప్పి చూడుర్రి, పండ్లు మంచిగా ఉన్నాయా లేవా. ఈ అంటే ఫ్లోర్ మిల్లలో ఉంటారు కదా, అమ్మేటోళ్ళు ఏం చేస్తారు అంటే సెకండ్ హ్యాండ్ మిషన్లు తెచ్చి పెయింట్ వేసి కొత్త మిషన్ల లెక్క అమ్ముతారు. అది మాత్రం మోసపోకండి, అది చూసుకొని తీసుకోండి. మీకు అవసరమైతే ఈ గుజరాత్ నుంచి అహ్మదాబాద్లో ఉంది, అక్కడికి వెళ్ళి తీసుకొచ్చుకోవచ్చు. లేకపోతే మీరు కాల్ చేసినప్పుడు అక్కడ నుంచి మనకు మిషన్లు అయితే వస్తాయి బుక్ చేస్తే. మన 3 ఫేస్లో కావాలంటే మాత్రం అందులో 10 ఇంచులు ఉంటుంది. ఒక 1,50,000 పెడితే మోటార్ ఇస్తారు, మిషన్ ఇస్తారు. తీసుకొచ్చుకోండి, డైరెక్ట్ వాడుకోండి. అది గంటకు 200 నుంచి 500 కిలోల దాకా ఇస్తుంది. అంటే 200 కిలోలు తీస్తుంది ఫస్ట్. ఇక 2 లక్షలు పెడితే మంచిగా 10 ఇంచులు వస్తుంది. పెద్ద 7.5 HP మోటార్ వస్తుంది. అదే దాదాపు 500 kgs అయితే ఇస్తుంది. పెద్దది అన్నట్టు. ఇక బ్లోర్ మిల్ ఇది పెద్దది అన్నట్టు. ఈ 3 పీస్లో మీరు ఇది ఒకటి పెట్టిర్రు అనుకో. కాకపోతే మీ దగ్గర ఉన్న చిన్న చిన్న మిషన్లు అయితే ఉన్నది, మరి లేని కానీ పెట్టుర్రు. ఎందుకంటే లేని కాడ పెడితే మనం పెద్దది పెడుతున్నాం కనుక పెద్ద ఎత్తున వస్తుంది గిరాకి. అదే మిషన్ ఉన్న కాడ పెట్టిరు అనుకో, వాళ్ళు వెళ్ళకపోతే మనం పెట్టుబడి మీద పడుతుంది అట్టిగా. మిషన్కి పెట్టిన పెట్టుబడి వాళ్ళు లేని జాగాలో కస్టమర్లు ఎక్కువ ఉండే ప్లేస్లో పెట్టాలి. మిషన్లు లేని ప్లేస్లో పెట్టిరంటే ఎక్కువ వస్తుంది అన్నట్టు గిరాకి. మనం అవసరమైతే కొందరు ఏం చేస్తారు అంటే లారీలు మీరేం చేస్తారంటే చెప్పన్నా, డైరెక్ట్ మీరే ఒక ట్రాక్టర్ లోడ్ తీసుకొని ఎండబెట్టి మీరే పట్టి డైరెక్ట్ కారపొడి అమ్ముర్రి. అట్లా కూడా మీకు లాభమే ఉంటుంది. ఎట్లా అంటే మీరు ఒక దాదాపు ఒక 50 క్వింటాల 100 క్వింటాల మిర్చి తీసుకొని మరి మిర్చి ఉల్లారబెట్టి ఒక 4-5 కైకులను ఉంచి తొడమలు వేసి అదేవిధంగా
వాళ్ళతోటి మీరు వట్టిపిచ్చి ప్యాకింగ్ పౌడర్ వేసి కిలో చొప్పున అమ్మండి. న్యాచురల్ కారం అనుకుంటా అట్లా కూడా తీసుకుంటారు. ఇదంతా ఎండబోసే బారు ఇట్లా తీసుకోరు అనుకో, మీకు ఇట్లా లాభం. కాకపోతే వర్షం కొడితే మాత్రం ఇబ్బంది. మీరు అది ఒకటి చూసుకోవాలి ఫాల్ట్. వర్షం ఇట్లా కాపాడాలి, మిర్చిని కాపాడాలి. ఇలా చేస్తే మీకు మస్తు బెనిఫిట్ అంటే బెనిఫిట్. కారానికి కారం అమ్ముడు పోతుంది, ప్లస్ పైసలు వస్తాయి. మనమే పట్టిస్తున్నాం కనుక వాళ్ళు డైరెక్ట్ వచ్చి కొనుక్కొని పోతారు. ఈ అడవిడి ఉండదు, కస్టమర్ల అడవిడి అస్సలే ఉండదు మీ దగ్గర. అలా చేసారంటే అలా బెనిఫిట్స్ ఉంటాయి. ఇక లేదు మేము ఇట్లా చిన్నగా నడిపించుకుంటామంటే 75,000 పెట్టని జబర్దస్త్ సింగిల్ బేస్లో జబర్దస్త్ 3 మోటార్ వస్తుంది. అదేవిధంగా మిర్చి ప్లేయర్ వస్తే దానికి సపరేట్ ఉంటుంది. అది నువ్వు రేట్ల గిన్నె పెట్టుకుంటావా, ఇంటి ముందు పెట్టుకుంటావా, ఇంటికి పెట్టుకుంటావా, ఆ స్టాండ్ వస్తుంది. దానికి అవసరమైతే నువ్వు గీరలు కూడా పెట్టుకోవచ్చు. వెల్డింగ్ కొట్టించుకుంటే అయిపోతుంది. కింద 4 గీరలు వస్తాయి. ఆ 4 గీరలు పెట్టుకొని ఏంటంటే ఒక పొయ్యి కూడా పట్టచ్చు. వైర్ పొడి ఉంటాయి. గంటకి 50-60 కిలోలు తీస్తుంది. ఉదయం నుంచి పోతే రోడ్డు మీద పెట్టు, రోడ్డు పక్క పండు పెట్టి అన్నం పట్టించుకుంటే అటే ఇచ్చేసి ఇంకా నీకు నయమే బెనిఫిట్. రోడ్డు మీద పెట్టి పట్టినాం అనుకో, కస్టమర్లు చూస్తారు, అత్తరు పట్టించుకుంటూ మనకు ఉడకపోతుండే మంచిగా గాలికి పడతాం, గాలికి వెళ్తాం అన్నట్టు. అదేవిధంగా మనం ఇంటి అవసరం అయితే మీకు రోడ్డు మీద పెట్టకపోతే కాకపోతే ఇంటి ముందు పెట్టుకుని పట్టుకోవచ్చు. అంటే 800 జరపచ్చు అన్నట్టు. మీరు చక్కెర లీటర్ వెల్డింగ్ కొట్టి ఇచ్చారనుకో 800 జరపచ్చు, 800 చేసుకోవచ్చు మిషన్. ఇప్పుడు మనం స్టీల్ మిషన్ లేదా, స్టీల్ మిషన్ పట్టుకొని గుంజుకపోవచ్చు. సేమ్ అదేవిధంగా దీన్ని గుంజుకపోవచ్చు, 800 చేసుకోవచ్చు. అట్లుంటుంది. మీరు ఎలా కావాలంటే అలా మిర్చి లోర్ అయితే తీసుకోవచ్చు. నేను చెప్పినట్టు మీరు ఏం చేస్తారంటే ఇండియా డాట్ మార్కెట్కి వెళ్ళండి. ఇండియా డాట్ మార్కెట్లోకి వెళ్ళినా కానీ ఫ్లోయర్ మిల్ అని కొట్టండి, 3 బేస్ అని కొట్టండి. అలా మీకు కాంటాక్ట్ డీటెయిల్స్ కూడా ఇస్తారు. అవసరమైతే మీరు కాల్ చేసి మాట్లాడండి. మరి మోటార్ ఇస్తారా లేకపోతే మిషన్ ఇస్తారా, అదేవిధంగా మీరు తెస్తే ఎంత వస్తాయి, మేము తీసుకపోతే ఎంత అవుతాయి, ఇలా ప్రైజ్ను కూడా అడగండి. రేట్ను బట్టి ఉంటుంది. మిషన్కి 25,000 పెడితే మీరు 20,000కి అడగచ్చు, లేదంటే 22,000కు 23,000కు మిషన్ అయితే ఇస్తారు. అలా తీసుకోండి. ఇవి ఈరోజు మిర్చి మిషన్ అయితే నేను పట్టుకొచ్చిన ముచ్చట్లులా. మీకు ఏ విధంగా అర్థమైందో మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ నొక్కండి. మన ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్ ఎవరైతే ఉంటారో వారికి ప్రతి ఒక్కరికి మన వీడియో అందరికి షేర్ చేసేయండి. షేర్ చేయడం లేదు చాలా వరకు అయితే.